이 고양이 화장실 배변 정면까지 직접 확인할 수 있습니다. 고양이가 화장실에 들어오면 입구와 내부의 듀얼 카메라가 이용 모습을 기록하고요. 앱에서는 사용 기록과 체중, 이용 기록은 물론 당시 촬영된 사진까지 함께 확인할 수 있습니다. 외출 중에는 홈캠처럼 실시간으로 집안을 보고요. 마이크와 스피커로 고양이에게 말도 걸 수 있습니다. 고양이가 나오면 배설물만 자동으로 걸러서 아래 통으로 보내주고요. 깨끗한 모래는 다시 정리해주고 평탄화까지 해줍니다. 모래가 부족해지면 위쪽 보충통에서 필요한 만큼 자동으로 채워주고요. 청소 중에 고양이가 가까이 오면 센서가 인식해서 자동으로 즉시 멈춥니다. 안전하겠죠? 청소만 대신하는 자동 화장실을 넘어서 고양이의 생활까지 관리하는 스마트 펫가전. 이 정도면 집사의 삶의 질이 달라질만 하죠? 더 자세한 고양이 화장실 정보가 필요하시면 관련 영상을 클릭하세요.